샬롬! 원터치 기도의 서효원 목사입니다. 하나님의 사람들에게는 여러가지 공통점이 있습니다. 그 중 가장 큰 공통점은 바로 감사입니다. 감사는 하나님의 은혜를 입은 자들의 고백이고 하나님의 뜻입니다. 항상 기뻐하라, 쉬지 말고 기도하라, 범사에 감사하라. 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라. 감사할 때 하나님은 우리의 기도를 들으시고 감사할 때 우리의 예배를 받으시고 감사할 때 치유와 회복이 있고 감사할 때 하늘의 문이 열리며 감사할 때 기적이 나타나는 줄 믿습니다. 오늘 특별히 시편 136편의 말씀을 선포하며 정확한 감사로 하나님의 마음을 감동케 하는 은혜가 있길 소망하며 함께 기도하겠습니다. 하나님 감사합니다. 오늘 이 시간 감사함으로 기도하며 나아갈 때 하늘의 문이 열려지는 역사가 있게 하시고 기적이 있게 하시고 치유가 있게 하시고 회복이 있게 하시고 능력이 임할 수 있는 놀라운 시간이 되어줄 수 있도록 인도하시고 축복하여 주옵소서 특별히 아버지 하나님의 말씀대로 감사할 때 주의 풍성하신 약속하신 은혜가 기도하며 감사하는 자들에게 아버지 응답으로 나타날 수 있도록 축복하시되 저들이 그로 말미암아 여우와 하나님의 이름을 더욱더 찬송하며 그의 이름을 높이는 거룩한 시간 되어줄 수 있도록 인도하시고 보호하여 주옵소서 이 시간 성령님 감사함으로 기도하는 자들에게 임하여 주옵소서 더 충만하게 내주하시고 더 충만하게 나타나여 주옵소서 저들의 기도에 능력이 나타나게 하시고 저들의 기도에 성령 하나님 기름 부어주시하사 더 감사함으로 더 뜨거움으로 더 감동함으로 더 기뻐함으로 하나님께 부르지지며 기도하며 나아갈 때 주의 선하신 뜻이 이 시간 기도하는 모든 자들에게 감사하는 자들에게 주의 뜻이 이 땅에서 나타낼 수 있도록 인도하시고 보호하여 주옵소서 내가 나세렛 예수 그리스도 이름으로 명령하느니 이 시간 기도하는 모든 자들에게 하나님의 은혜가 임할 주여다 하나님의 성령이 충만하게 임할 주여다 머리에서 발끝까지 그들의 마음을 감동케 하시고 더 뜨겁게 하시고 더 포기하지 않게 하시고 끝까지 충성하며 감사할 수 있도록 인도 보호하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령하느니 감사로 기도하는 모든 예배자들의 예배가 하나님의 영광으로 임할 주여다 하나님의 기적이 나타날 주여다 하나님의 기도의 응답으로 나타날 주여다 하나님의 회복으로 나타날 주여다 하나님의 치유로 나타날 주여다 오 성령님 이 시간 더 임하여 주옵소서 믿음으로 아버지여 기도하는 자들에게 저들의 마음을 뜨겁게 하시고 저들의 마음을 더 감동케 하여 주시하사 감사로 하나님께 이렇게 부르지지며 기도하며 소망할 때 주여 속히 저들의 기도를 응답하시고 저들을 불쌍히 여기시며 궁일히 여기시고 또한 아버지 축복하시고 위로하시고 칭찬하여 주시하사 더욱더 감사 평생 감사할 수 있도록 인도 보호하여 주옵소서 특별히 아버지 하나님 우리의 가운데 아버지 하나님께 아버지의 은밀한 기도의 제목들이 있습니까 아버지 먼저 그의 나라와 그의 의를 구하며 감사함으로 나아갈 때 저들이 소망하는 것과 간구하는 것과 모든 기도의 제목들이 주의 기뻐하심으로 응답되어지는 역사가 있게 하여 주옵소서 특별히 아버지 하나님 아버지 질병을 가지고 악한 영으로 메여있는 자들이 있습니까 속히 아버지여 만져주시고 속히 궁일히 여기어주시고 불쌍히 여기어주시고 저들이 더욱 감사할 때 하나님을 신뢰할 때 주의 이름을 높일 때 그 즉시 치유되어지고 악한 영으로부터 자유케 되어지는 은혜의 역사가 있게 하여 주옵소서 내가 나세렛 예수 그리스도의 이름으로 명령하느니 감사하는 이 시간 기도하는 모든 자들에게 하나님의 치유가 이말로 주여다 하나님의 회복이 이말로 주여다 악한 영으로부터 완전하게 자유케 되어지고 영적으로 눌려있는 모든 것들로 인하여 아버지의 고통을 받는 자들이 이 시간 자유케 되어지고 이 시간 완전히 치유되었음을 선포하며 그들을 축복하니 이 시간 더욱더 그들을 불쌍히 구일히 여기어주시하사 완전케 하시고 자유케 하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령한다 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름으로 명령하느니 질병은 떠나가고 질병은 치료되어지고 악한 영으로 인하여 눌려있는 자들이 하나님의 평강이 이말로 주여다 그들이 자유케 될 주여다 하나님의 나라가 충만하게 이말로 주여다 오 아버지 하나님 가정을 위하여 기도하는 자들이 있습니까 감사함으로 기도하는 자들이 있습니까 그들의 기도에 응답하여 주옵소서 남편을 위하여 감사함으로 기도하는 자들이 있습니까 그들의 기도에 속히 응답하여 주시고 자녀를 향하여 감사하는 자들이 있습니까 오 아버지 하나님 저들의 기도에 응답하여 주옵소서 아내를 향하여 감사함으로 기도하는 자들이 있습니까 주님 그들의 기도에 응답하여 주옵소서 나라와 민족과 열방과 이스라엘을 향하여 감사함으로 기도하는 자들이 있습니까 주여 역사하시고 함께하시고 응답하여 주시옵소서 오 성령님 이 시간 더 임하여 주옵소서 더 충만하게 임하여 주옵소서 이미 우리 안에 성령 하나님 내주하시고 있음을 고백합니다 더 뜨겁게 하시고 감사할 때 더 충만하게 하시고 감사할 때 우리의 기도를 응답하시고 감사할 때 기적이 나타날 수 있도록 그것을 통하여 여호와의 이름을 더욱더 높이며 찬송하며 그의 이름을 증거하며 감사함으로 영광 돌릴 수 있도록 인도 보호하여 주시옵소서 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 주여다 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 죄사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행유를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 여호와께 감사하라 그는 선하심이요 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 주여다 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행유를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 여호와께 감사하라 그는 선하심이요 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여우와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여우와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이여 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영원없게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 여우와께 감사하라 그는 선하심이여 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리오 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 여호와께 감사하라 그는 선하심이요 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 주여다 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 여호와께 감사하라 그는 선하심이요 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리오 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 여호와께 감사하라 그는 선하심이요 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리오 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하느니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 여호와께 감사하라 그는 선하심이요 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 찬송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리오 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영원없게 하느니 그의 행유를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 여호와께 감사하라 그는 선하심이요 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애국의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리오 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 여호와께 감사하라 그는 선하심이요 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 주여다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이여 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파 하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 여호와께 감사하라 그는 선하심이요 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리오 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영원없게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 제가 비대ев 登 hotsuit 해 제사를 드리기 인사 어디 내가 내가produ song 하셨을까요? 그리 사 atau 여름